여기만 체크를 해야 되겠다. 여기만. 자, 집합의 연산 무슨 말일까? 집합을 뭐 한다? 연산. 어떤 식으로? 저번 시간에 배운 거 얘기하는 거야 지금. 집합의 연산. 집합의 연산이란 건 집합을 말 그대로 뭐 한다? 어떤 식으로? 내가 복습하라 그랬지. 하라는 이유가 이겁니다. 잊어버렸잖아. 분명히 저번 시간까지 괜찮게 했는데 왜 곳에 잊어버렸을까? 기억나? 뭔데? 그거. 얘는 뭐고 얘는 뭐야? 쟤는 전체 다 그 아래 거는 가운데만 자르는. 그렇게 하면 안 돼. 합집합이라고 했지. 합집합은 뭐야? 그 두 개 합치는. 그래. A 집합이 있고 B 집합이 있을 때 얘네 둘을 갖다가 합친 거라고 했지. 그 다음 얘는 교집합. 교집합이야. 얘는 A랑 B가 있으면 어느 부분? 가운데 겹치는. 그렇지, 겹치는 부분입니다. 가운데로 가면 안 돼. 왜냐면은 이렇게 될 수 있으니까. 자, 이때 A와 B의 교집합은 어느 부분? B. 그렇지. 자, 이런 것들이 집합의 연산이었어. 자, 또 하나가 있습니다. 자, 교집합, 합집합 했고 얘는 그건 뭐야? A 빼기 B. 그러니까 얘를 뭐라 부르려고? 차집합. 그렇지. 차집합이라고 했잖아. 그러면 얘는 어느 부분을 얘기를 할까? A에서 B 부분 뺀. 그렇지. 그러면은 어느 부분이야? A에서 B 빼고 남은 부분은? 약간 저기 가운데 아니 겹치는 데까지 다 뺀.
이 부분을 의미하죠. 자, 그러면은 이렇게 돼 있으면 저기 B 부분 빼는 거. 그치, B 부분을 뺀 분함. 그렇지, 좋습니다. 자, 복습하면서 하나하나 또 새겨봅시다. 자, 그러면 이번에는 이렇게 돼 있으면 이러면은 A만 다 생각해봐요. A에서 B를 빼. 빼는데 A가 B 안에 속해. 공집. 그렇지, 포함되는 곳 따위는 없습니다 라고 그런 거지. 왜? A에서 B를 뺀다는 거니 이미 A에서 이 부분을 전부 다 도려낸다는 의미잖아. 그쵸? 자, 그 다음 연산이라고 조금 하긴 애매하지만 이거를 기억하는지 봅시다. 얘는 뭐야? 영역은 기억이 나? 여기다 보면 안 되겠다. 자, 그러면은 이름이 기억이 안 나면은 이 부분에서 어느 부분을 의미하는 걸까? 저기 A 저기 부분 빼고 다. 어? 어디? 저기 부분이라고 하면 내가 못 알아듣고. A 빼기 B 한 대 빼고 다. 아닌데? A를 제외한 나머지입니다. 여집합이에요. 자, 저걸 어떻게 생각하면 남을 여자라고 생각하면 돼. 지금 뭐다? 자, 좀 더 크게 확장을 해서 여기 전체 집합 있고 A가 있고 B라고 하면 A의 여집합 남은 이란 뜻이야. A를 제외하고 남은 부분은 어디입니까? A를 제외하고 나머지 부분. 네, 얘가 여집합입니다. A만 빼면 돼, 여기서. 자, 그러면 지난 시간에 배운 집합의 연산은 이거고, 오늘은 뭐 해야 돼? 오늘 해야 될 부분은 어디예요? 교집합과 했다고. 바로 다 뭐 했어? 했어, 여기. 현대 자, 다시 한번 얘기하겠지만 복습 확실하게 하십시오. 보충으로 남길 거야, 이제. 복습만 해오면 돼, 기본적으로. 전에 수업했던 거면 잘 기억하고 있어도 내가 굳이 귀찮게 보충을 시킬 이유가 없습니다. 오케이?
자, 오늘 해야 되는 건 뭐다? 집합의 연산. 그렇지. 집합의 연산 법칙입니다. 자, 일단은 기본 중에 기본으로 가자라는 얘기예요. 자, 무슨 얘기냐? 자, 연산을 아까까지만 해서 어떻게 했어? A랑 B랑 그런 식으로만 했지. 자, 근데 여기서부터는 여러 가지가 섞인다는 얘기예요. 자, 거기 이제 예시를 좀 들어볼게요. 집합의 연산 법칙 중에 세 가지가 있어. 첫 번째는 뭐야? 교환 그렇지. 교환 법칙입니다. 자, 교환 법칙의 예시로 나온 게 뭐냐? 그리고 잠깐만 내가 요거란 얘기예요. 무슨 얘기냐? 자, A 합집합 B나 B 합집합 A나 똑같은 말이고 A 교집합 B나 B 교집합 A가 똑같은 말이라는 거지. 자, 굳이 여기에 포함한 이유는 얘네는 바꿔도 아무런 상관이 없는 애들이에요 라는 의미지. 아이씨, 녹화하고 있는데. 자, 그 다음 이 두 번째는 무슨 법칙? 그렇지. 그런 법칙입니다. 이거 어디서 많이 본 거 같지 않니? 근데 그러고 보니까 이 법칙의 이름도 어디서 많이 본 거 같지 않아? 어디서 봤을까? 방정식. 그치. 얘네도 그런 게 이제 통용이 되는 계산이 있다라고 하는 건데 그게 전부 어디서만? 집합. 아니 합집합, 교집합에서 된다는 얘기야. 봐봐. 벼락법칙 예시 보면은 이거랑 이렇게 돼 있죠. 그 다음 이렇게 돼 있지. 자, 근데 특징이 뭐야? 식 전체가 합집합으로만 이루어져 있지. 이 경우는 이 경우는 어차피 뭐야? 얘네끼리의 합집합을 내는 거기 때문에 어느 걸 먼저 합집합 처리하더라도 상관은 없다. 근데 그게 어디서 먹힌다? 교집합 또한 같다. A, B, C 셋 다 교집합이죠. 얘네도 A랑 B를 교집합을 먼저 하든지 아니면 B랑 C를 먼저 교집합을 하든지 상관은 없다는 얘기예요. 그럼 마지막은 자, 세 번째는 뭐예요? 분배 법칙.
생각해요. 분배 법칙인데 혹시 분배 법칙 방정식에서 어떻게 쓰는지 기억나요? 응. 응? 응. 어떻게 기억해? 그거 그거 바로 밖에 있는 거 응. 안쪽에 있는 거에다가 하나씩 다 어. 곱해주면 그치. 그게 분배 법칙이었잖아. 집합도 똑같이 된다 이거야. 어떤 경우에 자 결합 법칙 같은 경우는 뭐였어? 연산 부호가 똑같이 교집합이거나 합집합이거나. 자 분배 법칙 같은 경우는 어떤 경우냐? 이런 경우 또는 이런 경우일 때입니다. 봐봐. 바깥에 있는 애는 합집합이거나 교집합일 때 얘네가 전부 반대로 뒤집어져 있지. 이럴 경우에는 우리가 방정식 겉에 곱이 하나 있을 때처럼 똑같이 가. A 어떻게 해줘야 돼? 교집합 그치. 바깥에 있는 애가 분배되는 거니까 교집합 B 그 다음에 합집합 A 교집합 C. 그럼 얘도 똑같겠네. 그쵸? A 합집합 B 교집합 A 합집합 C 이렇게 되겠죠. 요 세 가지 법칙이 된다라는 건데 이거는 어디까지나 합집합하고 교집합이 있을 때 라고 생각을 해주시면 돼요. 오케이? 자, 집합이 연산 법칙이고 자, 근데 그 다음에 좀 독특한 게 나와. 흡수 법칙은 참고 이거는 알아도 되고 몰라도 돼. 살짝 줘야지. 자, 그 다음에 뭐다? 스몰을 그치. 혹시 이거 들어봤니? 네. 진짜? 네. 어디서? 친구가 친구가? 일반보다는 친구 그냥 들어는 봤다. 뭔지는 자세히 못 들었고. 네. 자, 이 드모르간의 법칙이라는 게 무슨 말이냐? 한 번 더 들어보면서 부셔버리는 줄 알았지. A랑 B의 합집합이 있을 때 얘의 여집합은 A의 여집합과 B의 여집합의 교집합과 같다. 이거랑 반대로 A와 B의 교집합의 여집합은 A 여집합과 B의 여집합의 합집합과 같다. 라는 얘기예요. 이게 드모르간의 법칙인데 알아서 즉각 쓰면은 계산 속도가 빨라질 거고 만약에 내가 정 기억이 안 나. 그려서 푸십시오. 왜? 자, 이거를 증명을 간단하게 해보면
전체 집합에 A, B가 있습니다. 자, 첫 번째 먼저 볼게요. A와 B의 합집합은 어느 부분? 합집합은 응? A랑 B랑 다 색칠하면 되지. 자, 합집합이 이 부분인데 그럼 이거의 여집합이면 어느 부분이겠어? 그 AB랑 N 여기 그렇지. 합집합을 제외한 나머지 영역이 있죠. 그렇지. 자, 그러면은 여기서도 성립을 하는지 봅시다. 밑에다 그릴게요. 자, 거꾸로 갑시다. A의 여집합이래요. 어느 부분? B A를 빼는 B 나머지 부분이지. B만이 아니야. A를 뺀 전체 나머지예요. 이렇게 되겠지. 근데 B의 여집합은 어디야? B의 여집합 A A야 그냥? 아 B를 뺀 나머지 그렇지. 그렇게 설명해야 돼요. B를 제외하고 나머지지. 됐지? 자, 그러면은 지금 현재 그림에서 A의 여집합과 B의 여집합의 교집합은 어느 부분이야? 저기 A랑 B랑 겹쳐서 어디? A랑 B랑 이 부분? 교집합 A의 여집합을 칠했고 B의 여집합을 칠했어. 그러면 여기서 A 여집합과 B의 여집합의 교집합은 어디냐고? 그 A, B 집합 빼고 그렇지. 요 부분이지. 지금 파란색과 빨간색이 겹쳐서 칠해진 이 부분이죠. 그렇지. 그러니까 위아래가 범위가 어떻게? 그치. 노란색 칠해진 부분만 따지면 똑같죠. 자, 그럼 밑으로 갑시다. 이번에는 A와 B의 교집합이 여집합이야. 자, A와 B의 교집합은 요 부분이잖아요. 지금 요 부분의 여집합이라고 그랬지. 그러면 어떻게 되겠어요? 저기 빼고 그렇지. 여기 빼고 전체를 다 칠하면 되겠지. 그렇죠? 자, 그럼 이렇게 끝났어. 빨간색으로 다 칠했어요. 자, 그럼 밑에 거를 잠깐 봅시다. 자, 이번에도 똑같이 그려놓고 이번엔 A의 여집합과 B의 합집합을 체크해 봅시다. A의 여집합은 아까 어디라 그랬죠?
여기 A를 뺀 나머지. 그렇지. 그 다음에 B의 여집합은 B를 뺀 나머지. 그렇지. 그러니까 어떻게 돼? 둘의 합 집합을 요구하죠. 그럼 어떻게 되겠어? 위에 빨간색으로 칠해진 데랑 범위가 똑같게 나오겠지. 합집합은 어쨌든 칠해진 영역을 전체를 커버하니까 이렇게 되겠죠. 그래서 둘이 똑같지. 그러니까 드모르탄의 법칙이라는 게 이거예요, 그냥. 이거를 일일이 그려서 각각 틀리다를 구분하기가 귀찮으니까 깔끔하게 정리를 해주겠다 라고 생각을 해주시면 될 것 같아요. 자, 넘어가서 문제 풀이로 갑시다. 이거는 책 PDF인데? 책 PDF로 같이 보자. 왜 이러노? 분명히 방금이 전체 화면이었나? 그날. 바로 뒷장에 문제 있지? 응. 갑시다. 자, 4번부터 봅시다. 다음을 간단히 하시고 요거 한번 줄여봅시다. A의 여집합과 B의 합집합, F과 A의 합집합.
이거 간단히 어떻게 할 수 있어? 결합법칙. 써도 되고 또는 그려가면서 하나하나 따져봐도 되겠죠. 일단은 결합법칙으로 할게요. 자, 결합법칙이 되는 이유는 뭐 간단합니다. 아까 뭐라 그랬어? 합집합이랑 교집합은 된다고 했죠. 자, 그러면 얘를 어떻게? 교환법칙을 적용하면은 A 합집합 A의 여집합 합집합 A와 B의 합집합 맞습니까? 아니, 왜 안 돼요? 분배법칙. 너 방금 결합법칙이라고 했니? 네. 미안. 아, 내가 분배법칙 그냥 아무 생각 없었구나. 그러면 이거 어떻게 돼요? 얘가 뭐랑 똑같아? A랑 A의 여집합. 합치면 뭐가 돼? 6. 그렇지. 전체 집합이 됩니다. 전체 집합과 비집합의 합집합을 얘기하니까 얘는 뭐랑 똑같아요? 전체. 그렇지. 좋습니다. 자, 그러면 얘는 어떻게 될까? 이번에는 차집합을 씁니다. A의 여집합에서 B를 뺀 거에 여집합과 A의 교집합이래요. 자, 얘는 어떻게 할 수 있을까? 얘는 어떻게 할 수 있어? 이거? 응. 그냥 해야 될 것 같아요. 계산 법칙을 쓰기 위해서 무슨 짓을 해야 되느냐? 얘를 바꿔야 돼요. 자, A의 여집합에서 B를 빼버리면은 뭐가 남을까? A의 여집합으로 B를 빼면은 전체 집합에서 A 합집합 B 빼는 거. 그치. 전체 집합에서 A와 B의 합집합을 뺀 거랑 똑같죠. 그러면 얘를 어떻게 그냥 표시할 수 있어? U 마이너스 A 합집합. 아이, 그러면 안 되지. 봐봐. 이게 전체 집합에서 합집합 뺀 거랑 똑같다며. 이렇게 하면 되잖아. 그게 A와 B의 합집합의 여집합이랑 똑같잖아. 근데 얘를 여기다가 집어넣으면 어떻게 돼? 여집합의 여집합. 그렇지. A 합집합 B의 여집합의 여집합이 돼버리죠. 그럼 얘는 뭐랑 똑같을까? A 합집합 B. 그렇지. 그냥 A와 B의 합집합으로 돌아오게 되죠. 그냥 거기에 A의 교집합을 넣으라는 거네요. 그럼 뭐가 나올까? A. 그렇지. A와 B의 합집합에 A 교집합을 했으니까 그냥 A가 그대로 나와야겠죠? 좋습니다. 자,
눈치 일단 조용히 하겠지 이제. 자, 그러면 그 다음 거 봅시다. 전체 집합의 두 부분 집합 A랑 B에 대해서 뭐라고? A가 B에 뭐 할 때? A가 B에 어? 그 당당하게 얘기해. 잘하고 있어. 포함된 그렇지. 포함될 때 A와 B의 여집합의 합집합과 B의 교집합을 간단히 정리해보자라는 얘기예요. 그쵸? 자, 근데 A가 요거라 그랬지. 그럼 두 가지 경우가 있다고 했죠, 일단은. 어떻게? 정말로 A가 B 안에 속하든지 A랑 B가 그렇지. 잘하고 있어. 내가 말하는 건 그냥 복습을 안 했다 뿐이지 잘하고 있는 거야, 지금. 자, 그렇다고 했을 때 A와 B의 여집합의 합집합을 내면 어떻게 될까? 여집 포함 주어지고 나서 갑니다. 자, A가 이번엔 정말 B에 속하기만 한다면 어떻게 될까? B의 여집합 그리고 A 이 부분이죠. 자, 그 다음 A랑 B랑 똑같은 대로 가면은 전체야? 그렇지. 왜? B를 제외한 부분과 A를 합치라고 했기 때문에 전체 영역이 됩니다. 자, 그러면 그 다음을 봅시다. 근데 교집합 B라고 했죠. 교집합 파트는 내가 빨간색으로 표시할게. 자, 그럼 여기를 봅시다. 여기에서 B와의 교집합은 어느 부분이야? 색깔 칠한 데는 B랑. A 그치. 오로지 A 영역만이 교집합이 되겠죠? 여기 봅시다. 전체 영역이랑 B랑 교집합은? A는 B 그치. 이 부분입니다. 그럼 무슨 얘기야? 둘 다 결과물은 뭐로 똑같아? A 그치, A로 똑같다 입니다. 자, 이렇게 하실 수도 있고요. 잠깐만, 이 시간에 풀어주는 거지. 자, 이어서 합시다. 이거 말고 그 아까 벤 다이어그램 그려서 했잖아. 이거 말고 무슨 방법이 있냐면은
이거 뭐랑 뭐 어디서 보지 않았나? 그 분배법. 그겁니다. 아까 썼던 거. 그러면 A 교집합 B 합집합 B와 B의 여집합의 교집합을 할 수 있어요. 자, 근데 얘 말이 됩니까? 그치? 아무것도 없지. 그럼 얘는 공집합 처리가 되겠죠, 자연스럽게. 얘 봅시다. A와 B의 교집합. 근데 A가 뭐라고? B에 속해. 그치? 같거나 완전 속하거나 둘 중 하나인데 어찌됐든 둘 다 A와 B의 교집합은 A. 그렇지. 그러면은 A랑 공집합의 합집합이니까 A. 그렇죠. 그러니까 벤 다이어그램 그릴 때보다 훨씬 속도가 빠르지. 자, 그러면은 이번에는 원소의 개수로 가자. 자, 요 문제가 조금 많이 나올 거예요. 그러니까 여기 위에 있는 거는 그래도 내가 분배 법칙, 교환 법칙 요런 것만 대충 알아도 정리가 빠르게 되는데 요런 게 슬슬 많이 나오기 시작해. 계산하는 거. 봅시다. A의 원소의 개수는 총 14개, B의 원소의 개수는 총 몇 개? 10개. 그랬는데 A와 B의 교집합의 원소의 개수가 6개이다. 그랬을 때 다음 값을 구하시오 라고 합니다. 봅시다. A와 B의 합집합의 원소의 개수는 그럼 몇 개로 볼 수 있느냐라는 건데 어? 몇 개? 아, 합집합. 합집합. 어. 혹시라도 구할 수 있으면 정말 대단한 거야. 응용이 되는 거니까. 근데 못해도 상관은 없어요. 하면 대단한 거라고 말한 거야. 같이 할까? 아니면 구해볼래? 18. 그치. 그치. 아주 좋았어. 18개. 왜? 저거 교집합이 어어어. 6개니까 어. 한쪽에서 6개 빼버리고. 그치. 그겁니다. 아, 좋았어, 좋았어. 6개가 겹친다는 거니까 둘이 합친 거에서 6 그냥 빼고는 돼. 그치? 겹친 만큼 제거. 좋습니다. 자, 그러면은 이번엔 A에서 B를 뺀 거에 차집합의 원소의 개수는 어떻게 낼 수 있을까? 여덟 개. 뭐야? 어떻게 했어? 14에서 6 뺐어. 그치. 왜? A에서 B를 빼라는 건 A에서 B에 해당하는 부분을 제거해라. 즉, 교집합을 제거해라. 난 말과 똑같기 때문에 그냥 빼주면 되죠. 이렇게 하면 돼. 계산. 잘하고 있습니다. 자, 그 다음 A의 원소의 개수가 7개. A와 B의 합집합의 원소의 개수가 12개. 이때 A와 B의 교집합의 원소의 개수가 4개다. 자, B의 원소의 개수를 구해보자 라고 합니다. 자, 만원 넘게 주고 샀는데 이거 풀어주면 안 되지. 자, 얘는 그럼 어떤 단계를 거쳐서 구할 수 있을까?
아 이건 좀 손 써야 될 것 같아? 어? 9? 굿. 잘했습니다. 간단하지. 왜? 둘이 합집합이라는 걸 더하는 건데 더하면은 12가 된대. 근데 교집합이 4개나 있다는 거는 겹치는 부분까지 고려해서 A의 개수와 B의 개수를 더했을 때 총 얘랑 얘를 더한 16이 돼야 된다는 거죠. 그러니까 B가 9개. 잘했어. 확실히 네가 보면은 기본적인 걸 봤을 때 계산 연산 자체는 잘해. 나쁘지 않게 잘 해내 연산 자체는. 근데 단점은 딱 하나지. 글이 많아지면. 그래서 그냥 솔직하게 얘기하면은 어느 정도껏 문제를 풀어보고 그 다음에 서술형도 쉬운 문제는 좀 건들면서 적응하는 정도로 가면 좋을 것 같아. 그냥. 그리고 국어는 잘해야 된다. 야 진짜야. 솔직히 수학은 어느 정도까지 하면 되잖아. 근데 너 국어는 잘해야 된다고. 너의 미래 업계를 생각하라고. 업종을. 국어 잘해야 된다고. 설명서 잘 읽어야 된단 말이야. 근데 농담이 아니라 국어 진짜 잘해야 돼. 영어랑. 솔직히 국어 영어만 잘해도 먹고 살만해. 수학은 어느 정도? 기본만. 국어는 잘 못하는데 영어는 둘 다 잘해야 된다고 하지 않습니까, 선생님? 국어도 잘해야 돼. 근데 국어 잘하는 거 별거 없습니다. 뭐만 잘하면 된다고? 책만 안 읽으면 돼. 왜? 일단은 녹화는 여기까지 하고